హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ప్రో యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీ కనుక మీ మొబైల్లో రింగ్ టోన్స్ చేంజ్ చేసుకునే అలవాటు ఉన్నట్టయితే మీ మొబైల్లో మీరు కూడా మంచి రింగ్ టోన్ సెట్టింగ్ చేసుకోవాలి అనుకుంటే మాత్రం దానికోసం నేను ఈరోజు మీకు ఒక చిన్న అప్లికేషన్ గురించి చెప్తాను. ఫ్రెండ్స్, ఈ అప్లికేషన్లో మనకు చాలా డిఫరెంట్ రింగ్ టోన్స్ అయితే ఉంటాయన్నమాట. ఈ అప్లికేషన్ యొక్క రింగ్ టోన్ని కనుక మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకున్నారంటే మీకు ఎప్పుడు కాల్ వచ్చినా సరే మీ ఫ్రెండ్స్ కానీ మీ చుట్టుపక్కల ఉన్న వాళ్ళు కానీ కంపల్సరీగా మీ మొబైల్ని చూస్తూ ఉండిపోతారు ఫ్రెండ్స్. అవును ఫ్రెండ్స్, ఆ విధంగా అయితే ఈ అప్లికేషన్లో రింగ్ టోన్స్ అయితే ఉంటాయన్నమాట. ఆ అప్లికేషన్ ఏంటి, ఆ ట్రిక్ ఏంటి అని తెలుసుకోబోయే ముందు అయితే మీరు ఇప్పటివరకు చూస్తున్న ఈ వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేసేయండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దానిపైన ట్యాప్ చేసి ఆల్ పైన సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫైనల్గా మీరు దీనికోసం అయితే ఒక చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకోవాలి కదా. ఆ అప్లికేషన్ కోసం మీరు ఎక్కడో వెతకాల్సిన అవసరం లేదు. మీరు ఇప్పుడు ప్రస్తుతానికి చూస్తున్న ఈ వీడియో ఉంది కదా, ఈ వీడియో యొక్క టైటిల్ పైన ఈ విధంగా ప్రెస్ చేశారనుకోండి, మీకు కింద డిస్క్రిప్షన్ అనేది ఓపెన్ అయిపోతుంది. ఇక్కడ స్టార్టింగ్లోనే యాప్ లింక్ అని చెప్పేసి ఉంటుంది ఫ్రెండ్స్. మీరు దీనిపైన ప్రెస్ చేసినట్టయితే ఇక్కడ నుంచి అప్లికేషన్ డౌన్లోడ్ చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్, మీరు ఈ చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకొని ఓపెన్ చేయగానే అప్లికేషన్ ఈ విధంగా ఓపెన్ అయిపోతుంది. ఇక్కడ అలో పర్మిషన్స్ అని చెప్పేసి ఉంటుందన్నమాట. దానిపైన ప్రెస్ చేసి ఈ విధంగా అలో పైన ప్రెస్ చేయండి. తర్వాత మీకు ఈ విధంగా ఓపెన్ అయిపోతుంది. మీరు ఈ అప్లికేషన్లో చూసినట్టయితే మనకు చాలా కేటగిరీస్ అయితే ఉంటాయి. లవ్, గిటార్, అదేవిధంగా ట్రెండింగ్ కానీ, మూవీస్ కానీ, వైరల్, ఈ విధంగా చాలా రకాల కేటగిరీస్ అయితే ఉంటాయన్నమాట. మీకు ఏ కేటగిరీస్కి సంబంధించిన రింగ్ టోన్స్ కావాలని మీరు అనుకుంటున్నారో ఆ కేటగిరీస్కి సంబంధించిన రింగ్ టోన్స్ని మీరు ఇక్కడ నుంచి సెలెక్ట్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. ప్రస్తుతానికి మీరు ఇక్కడ చూసినట్టయితే ఒక రింగ్ టోన్ నేను మీకు ప్లే చేసి కూడా వినిపిస్తాను చూడండి. చూసారు కదా ఫ్రెండ్స్, ఇటువంటి మంచి రింగ్ టోన్స్ అయితే ఈ అప్లికేషన్లో ఉంటాయన్నమాట. కొంచెం డిఫరెంట్గా అయితే ఉంటాయి. మీ మొబైల్లో సెట్ చేసుకున్నారంటే కంపల్సరీగా మీ చుట్టుపక్కల వాళ్ళకి షాక్ కావాల్సిందే. సో మీరు కనుక ఇక్కడ ఏదైనా రింగ్ టోన్ మీకు నచ్చిద్దని మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకోవాలి అనుకుంటే సింపుల్గా రింగ్ టోన్ పైన ఈ విధంగా ప్రెస్ చేయండి. ప్రెస్ చేయగానే మీరు ఇక్కడ కింద చూడొచ్చు, మనకు ఒక బటన్ కనిపిస్తుంది. సింపుల్గా ఈ బటన్ పైన మీరు ఈ విధంగా ప్రెస్ చేశారంటే మీరు కావాలనుకుంటే రింగ్ టోన్ డౌన్లోడ్ చేసుకోవచ్చు, లేదా ఇక్కడ నుంచి మీరు రింగ్ టోన్ లాగా సెట్టింగ్ కూడా చేసుకోవచ్చు అనమాట. అలాగే మీరు ఇక్కడ చూసినట్టయితే నోటిఫికేషన్ టోన్ లాగా కానీ, అలారం టోన్ లాగా కానీ మీకు నచ్చినట్టుగా మీరు సెట్టింగ్ అయితే చేసుకోవచ్చు. సో ఈ విధంగా ఈ అప్లికేషన్ పనిచేస్తుంది ఫ్రెండ్స్. మీరు కనుక మంచి రింగ్ టోన్స్ని మీ మొబైల్ యొక్క రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకోవాలి అనుకుంటే ఈ అప్లికేషన్కి సంబంధించిన లింక్ మీకు ఈ వీడియో కింద డిస్క్రిప్షన్లోనే ఉంది. ఫటాఫట్ ఒకసారి డౌన్లోడ్ చేసుకొని ట్రై చేయండి. ఫైనల్గా ఈ చిన్న అప్లికేషన్, ఈ చిన్న ట్రిక్ కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్తో కూడా తప్పకుండా షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. టేక్ కేర్, బై బై.